안녕하세요. 키보드 리뷰 유튜버 승업입니다. 오늘은 롯데 하이마트에서 출시한 플럭스 커스텀 키보드를 리뷰해 보겠습니다. 소비자가 10만원대 후반으로 책정된 이 제품은 플럭스 네이버 스토어에서 구매하실 수 있는데요. 손쉽게 커버를 교체해 줄 수 있다는 게 이 제품의 가장 큰 특징으로 보입니다. 키보드는 키캡과 하우징의 색상 매칭에 따라 느낌이 확확 바뀌어서 즐거운 색깔 놀이를 해줄 수 있는데 이 부분에 중점을 둔 제품인 걸까요? 그렇다면 완전 제 스타일인데요. 일단 제품 바로 살펴보도록 하겠습니다. 첫 번째, 커다란 패키지를 열었을 때는 구성품이 이렇게 들어가 있는데 이거는 알루미늄 상판 없이 이렇게도 사용할 수 있다고 보여주는 것 같아요. 두 번째 패키지 구성품은 이렇게 들어 있었습니다. 구성이 상당히 재밌네요. 상판 바로 올려볼까요? 오, 자석 결합 방식으로 착 하고 달라붙네요. 이렇게 쓰는 것도 나쁘진 않은 것 같은데 살짝은 밋밋하죠. 키캡을 교체하기 위해 상판 먼저 제거해주고 키보드를 이렇게 돌려서 이쪽에 숨어있는 키캡 리무버를 빼주겠습니다. 여기 숨어있네요. 이 후면 메탈 플레이트 덮개를 열면은 이렇게 키캡 리무버와 2.4G 무선 리시버가 숨어 있습니다. 지금 이 아이디어 깔끔하고 상당히 괜찮은 것 같아요. 그럼 이제 부드러운 움직임을 갖고 있는 키캡 리무버를 이용해서 이런 식으로 키캡을 제거해주고 다음으로 기다란 스페이스바 키캡을 교체해줘야 되는데 이때는 양쪽 키캡을 제거해준 다음에 이런 식으로 들어주는 게 좋습니다. 자, 이렇게 모든 키캡을 교체해주고 상판을 결합해주면 짜잔! 플럭스 커스텀 키보드 완성입니다. 그런데 이 기본 키캡이요, 굉장히 두툼하고 품질 괜찮은 것 같아요. 키캡이 두꺼우면은 날리는 소리가 나지 않아서 좋은데 두께가 1.65mm나 나옵니다. 그리고 지금은 제공된 포인트 키캡 전부 사용해서 교체를 해줬는데 이런 식으로 원래 있던 거를 써가지고 조합을 해줄 수도 있습니다. 색깔 놀이를 해줄 수 있는 게 커스텀 키보드의 재미라고 할 수 있어요. 키보드 배열 레이아웃은 이렇게 편집 키들이 흩어져서 풀 배열 키보드보다 공간 활용 측면에서 살짝 좋고 우측 상단에 있는 토글 스위치로 키보드 전원을 켜주고 LED를 켜줄 수가 있습니다. 오, 그런데 이 제품 좀 묵직한데요? 제품의 무게는 1.6kg이나 나가네요. 알루미늄 상판을 뺀 채로도 1.47kg이 나가니까 마치 풀 알루미늄 키보드 드는 그런 느낌이 나네요. 노브는 돌리면 이렇게 볼륨 조절이 가능하고요. 클릭을 하면 뮤트, 온, 오프가 됩니다. 그리고 펑션 키와 노브를 같이 누르게 되면은 이때는 LED 디스플레이를 제어해 줄 수가 있어요. 이 디스플레이는 상당히 직관적이네요. 무선 리시버를 이용한 2.4G 무선 연결도 지원합니다. 키캡은 체리 프로파일 높이를 갖고 있고 보강판은 금속처럼 단단하면서 유연하게 무른 느낌도 갖고 있는 PCB 기판 재질의 FR4 보강판이 들어갔고 플렉시블한 느낌은 이 정도가 나와주네요. 스위치 교체가 가능한 정방향 핫삽 기판을 지원하는데 스위치를 뽑을 때 쓸 수 있는 이 툴이 들어있지는 않습니다. 사실 뭐 요거는 스위치 교체할 정도의 매니아 분들이라면 다 갖고 계시는 거기도 하고요. 내부 흡음재는 포론폼의 페트필름, 거기다 하부에는 실리콘 흡음재까지 들어갔네요. 흡음에 많이 신경 쓴 모습이 보이네요. 자, 그럼 이제 타이핑을 해보도록 하겠습니다. 타이핑할 때는 지금 요 카밍 실버 컬러로 해볼게요. 자, 이렇게 플럭스 커스텀 키보드를 타건해 보았습니다. 키보드에 들어가 있는 공장 윤활 처리된 플럭스 윤활 스위치는 걸림이 없는 리니어 타입의 스위치로 매력적인 서거김과 정돈된 도각거림이 느껴지는 기분 좋은 키감을 선사해 줬습니다. 키압은 일반적인 정도에서 살짝 좀 더 쫄깃한 느낌이 들었고 가벼운 편에 속한다기보다는 스탠다드한 정도라고 볼 수 있습니다. 스위치를 분해해 보면 상부 하우징의 재질감은 단단하지만 좀 연한 느낌이었고요. 스템에는 오일 타입의 윤활제가 발라져 있는 걸 확인할 수 있었습니다. 그리고 제가 타건을 하면서 뭔가 리니어인데 텍타일 같은 느낌이 아주 미묘하게 있었단 말이에요. 근데 이렇게 이중 스프링이 들어가 있었네요. 하우징의 느낌은 전체적으로 두께가 있는 편이라 그런 건지 풍성하고 도톰하게 받아주는 느낌이 들고 스테빌라이저 상태가 굉장히 훌륭한 기본기 자체가 꽤 괜찮은 제품이라고 할 수 있겠습니다. 전반적으로 좀 잘 만든 제품이라는 생각이 들어요. 나중에는 커스텀 키트도 별도로 판매할 예정이라고 해요. 그래서
그래서 원하는 색상으로 상판과 키캡 교체가 가능해 취향놀이 하기 좋을 것 같습니다. 그리고 뭐 지금 이렇게 두 대가 있으면은 이런 식으로 상판을 또 교체해 줄 수가 있거든요. 이런 식의 재미를 또 느낄 수가 있습니다. 아니 근데 은근히 제짝 같고 어울리는데요. 자, 이렇게 플럭스 커스텀 키보드를 전체적으로 살펴보았습니다. 자석식 상판 커버 교체 구조가 이 제품의 큰 매력 포인트라는 생각이 들었고, 기본기 자체가 아주 잘 잡힌 웰메이드 키보드라는 느낌이 들었습니다. 그럼 오늘 영상도 봐주셔서 감사드리고, 저는 또 다음 영상에서 재미있는 제품으로 찾아오겠습니다. 감사합니다.